그릇은 두 개인데 왜 하나로 먹는 거야? 사이좋네?
티가 나고 그러고 있다고? 안 차갑지? 이렇게 해서 자고 있어. 휘핑크림 먼저 하는데? 멈추지 말라고 얘기를 안 했잖아. 아니 고기 사고 회 사고 집에 와서 먹고 집에 와서 먹으면 힘드나? 네. 네가 힘들 게 뭐가 있어 탓이냐? 아빠가 뭘 알아? 연천 저렇게 테마파크도 있어. 완전 시골 그거야. 시골 풍경. 시골이야? Will follow you eternally. 내가 먹을 만큼만 더 낼게. 사진을 안 찍을 거였잖아. 내 덜어줘. 잘 찍어. 아빠 건 먹어서 안 돼. 상추 라쏘남 예고편이야? 라공남? 아니 국소남. 진짜 다 내가 먹은 거야. 엄마가 다 먹었죠?